집에서도 불멍과 온기를 느낄 수 있는 무드등 히터를 소개해드릴게요. 겨울철, 따뜻한 분위기와 실제 온기가 필요하신가요? 전기 벽난로 로망R 플러스 연통은 불멍 무드등과 소형 온풍기의 완벽한 조합으로 실내에서 따뜻한 분위기와 온기를 선사한답니다. 크리스마스 장식이나 캠핑 감성을 집에서도 만끽할 수 있도록 도와줘요. 사용해보신 분들은 이 따뜻한 온기와 분위기 있는 조명에 정말 만족하고 계시답니다. 이제 집에서도 손쉽게 따뜻한 불멍을 즐겨보세요.